สวัสดีค่ะ ค่ะ มื้อนี้ก็มาพ้อกับนัทธา สาวบุรีรัมย์พลัดถิ่นค่ะ ค่ะ มื้อนี้นัดลาบปากจ้ะ พอดีมีพี่ใจดีเนาะค่ะ นัดเจอเพื่อนคนไทยนะคะ นัดเจอมาหลายมื้อแล้วค่ะ เจออยู่ห้างเทสโก้เนาะค่ะ นัดก็เลยทักทายเพิ่น เพิ่นเป็นคนไทยเนาะค่ะ บัดทีนี้เพิ่นก็เลยเอาบักหอยให้ค่ะ หอยแครงค่ะ หอยแครง หอยแครงฝรั่งค่ะ เบิ่ง มีแต่ตัวใหญ่ๆจ้ะ เบิ่ง มีแต่ตัวใหญ่ๆอ้วนๆจ้ะ ป๊าด อันเพิ่นให้มาถุงหนึ่งก็มีหน่อไม้จ้ะ หล่น หล่น หน่อไม้ฝรั่งจ้ะ เบิ่ง เป็นตาแซ่บบ่จ้ะ แล้วก็อันนี้ก็คือกะเพราค่ะ กะเพราหอยขม หอยจุ๊บฝรั่งนั่นล่ะค่ะ ผัดกะเพราจ้ะ เนี่ย พี่เพิ่นให้มาเป็นกระปุกแล้วจ้ะ เต็มกระปุกจ้ะ นัดมาแบ่งอุ่นกินจ้ะ นัดก็สิเก็บใส่ช่องฟรีซไว้กินมื้อหลังเนาะค่ะ น้ำพริกซีฟู้ดค่ะ น้ำพริกนัดปั่น น้ำพริกซีฟู้ดปนกับพริกแดงจ้ะ เผ็ด เผ็ดจ้ะพี่น้องจ้า ฉ่ำๆเนาะค่ะ ป๊าด นัดละ ตอนแรกเพิ่นเอาใส่ถุงเนาะจ้ะ นัดก็บ่ได้เบิ่งดอกว่าเพิ่นให้หลายปานใดเนาะค่ะ บัดนี้พอแต่มาเปิดออกแล้วว่า ป๊าด ให้เต็มพูนนี่เลยจ้ะ นัดแบบ โห เพิ่นให้หลายแท้ เอาตังค์ให้ก็บ่เอาจ้ะ สุดยอดเลยแบบ อื้อหือ แบบ จั่งใดนัดก็ขอบคุณหลายๆเด้อจ้ะ ขอบคุณพี่นีน่าเนาะค่ะ อยู่ประเทศอังกฤษเนาะค่ะ อยู่ UK นะคะ ให้อาหารแซ่บๆ นัดมามื้อนี้ มาจัดไปเฮามื้อนี้แซ่บๆ กับข้าวเหนียวฮ้อนๆเนาะค่ะ ข้าวเหนียว มาจ้ะ มากินนำกัน ผัดกะเพราก็เป็นตาแซ่บ นัดซิมแล้วจ้ะ ผัดกะเพรา โอ้ มื้อนี้ลาบปากอีหลีจ้ะ อัน ไปหาพี่เพิ่นว่าจ้ะ เพิ่นเฮ็ดเรียบร้อยแล้วจ้ะ เพิ่นต้มเรียบร้อยแล้วค่ะ เนาะ หอยแครงเพิ่นต้มเรียบร้อยแล้ว ผัดกะเพราหยังทุกอย่างเรียบร้อยค่ะ คือเพียงแต่ว่าเฮาเอามา เฮามาอุ่นกินแค่นั้นค่ะ ลาบปาก เลิกงานมาเมื่อยๆค่ะ พอดีหิวข้าวพอดีเลย บ่ต้องเฮ็ดกับข้าวมื้อนี้ ลาบปาก เด้อจ้ะ มาฉ่ำๆเลยค่ะ หอยแครงฝรั่ง ฉ่ำๆ แซ่บ มาเด้อจ้ะ มา จัดไป สุดยอด หน่อไม้ หน่อไม้หวานๆจ้ะ แซ่บ แซ่บเวอร์จ้ะ มื้อนี้แซ่บเวอร์ มาเด้อจ้ะ จั่งใดก็ฝากเป็นกำลังใจให้แหน่เด้อค่ะ ฝากกดไลค์ กดแชร์ กด Subscribe แล้วก็อย่าลืมกดกระดิ่งเนาะค่ะ จะบ่พลาดทุกคลิปที่นัดโดดลงมาจ้ะ ฉ่ำๆเลยค่ะ หอยแครง สุดยอด ป๊าด ตาแซ่บแท้จ้ะ หน่อย จับ กินกะเพราคือบ้านเฮาเลยจ้ะ ส่วนมากนัดสิซื้อในเทสโก้ กลิ่นมันบ่หอมแฮงคือบ้านเฮา มาเด้อจ้ะ มากินข้าวแซ่บๆกับนัดมื้อนี้ แซ่บเวอร์ หอยแครง หอยตัวใหญ่ๆ เดี๋ยวไว้มื้อหลังนัดไปเก็บบักหอยกับเพิ่น นัดสิแนะนำให้รู้จักเนาะค่ะ สิเนาะจ้ะ คนไทย ไปอยู่ไสก็มีน้ำใจให้กัน มีหมู่คนไทยก็ดีแล้วจ้ะ บ่เหงา บ่ถึงจ้ะ ขึ้นฉ่าย กินเบิด ป๊าด ลาบปากยังคักเลยพี่น้อง สุดยอด ฉ่ำๆ จิ้มซีฟู้ด จัดไปเฮา แซ่บๆ เพิ่นให้มาหลายจ้ะว่าจ้ะ แซ่บครับ เต็มถ้วยจ้ะ ปาก แซ่บโพดโพ แซ่บโพดโพ บักโมบักแตงจ้ะ โอ้ สุดยอดมื้อนี้ อ่อนๆ เท่าไหร่จ้ะ หน่อไม้ แซ่บสุอย่างเอาโลด จ้ำกะเพราหอย แซ่บเวอร์ ฉ่ำๆ เอา นี่เนื้ออ่อนๆ หวานๆ เป็นเนื้อหอยมาด้วยจ้ะ เนื้อหอยหล่น ตัวอ้วนเจ้าบ้าน หอยแครง หอยแครงฝรั่งเขาสิบ่มีเลือด คือหอยบ้านเฮาจ้ะ ตัวใหญ่ดี อ้วนดี พุ้นน่ะ หน่วยใหญ่ๆ น้ำจิ้มซีฟู้ดกับเผ็ดเผ็ดจ้ะพี่น้อง ทั้งแซ่บทั้งเผ็ด บอกมาใหม่ก่อน แจ่วน้ำพริกกะปิเป็นตาแซ่บ หอย เบิ่งจ้ะ ตัวใหญ่อวบอ้วนนะ เต็มปากเต็มคำ เผ็ดยังคัก ป๊าดจ้ะ หมากพริกไหมจ้ะ ที่น่าซื้อมาจ้ะ แดงๆ อ่ะ โคตรเผ็ดเลยจ้ะ น้ำตามันจะแตก ทำไมหวานหวานหอมหอมจ้ะ เผ็ดจ้ะ บ่ไหวแล้ว ป๊าด ตัวนี้อ้วนๆ เลยจ้ะ หอย เต็มปากเต็มคำ แซ่บสุดอย่างเลยจ้ะพี่น้อง มาเด้อจ้ะ จ้า นัดก็กินอิ่มแล้วจ้า จั่งใดนัดก็ต้องขอบคุณหลายๆ เนาะค่ะ ขอบคุณพี่นีน่าเนาะค่ะ คนไทยในอังกฤษเนาะค่ะ ใน UK ที่ให้อาหารแซ่บอร่อยอร่อยเนาะค่ะ อาหารแซ่บเวอร์เนาะค่ะ หอยแครงฝรั่งเนาะค่ะ หน่อไม้ แล้วก็นี่เลยค่ะ ผัดกะเพราเต็มกระปุกเลย พี่เพิ่นเฮ็ดเรียบร้อยแล้วค่ะ นัดก็เอามาอุ่นกินแค่นั้นเองจ้า มื้อนี้ลาบปาก นัดก็เลยบ่ต้องเมื่อยเฮ็ดกับข้าวค่ะ มื้อนี้เลิกงานมาก็ได้กินอาหารอร่อยอร่อยค่ะ จั่งใดนัดก็ต้องขอบคุณหลายๆ เนาะค่ะ จั่งใดก็ฝากเป็นกำลังใจนัดแหน่เด้อค่ะ ฝากกดไลค์ กดแชร์ กด Subscribe แล้วก็อย่าลืมกดกระดิ่งเนาะค่ะ สิได้บ่พลาดทุกคลิปที่นัดโหลดลง สำหรับมื้อนี้ต้องขอลาไปก่อนค่ะ ขอบคุณหลายๆ ค่ะ สวัสดีค่ะ